You're listening to Radio Free Asia. The following program is in Khmer. Ni chi cam vi tip sai vat chu a zi serai. Ni chi cam vi tip sai rubo vat chu a zi serai chia phe sa khmer. Vat chu a zi serai som pha cum luong nen yeng tang o pi rat thani Washington nei sa harat Amrit. ពីរដ្ឋធានី Washington ខ្ញុំបាទបានសុមេតសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំបាទហេងសកលក៏សូមជម្រាបសួរលោកអ្នកនាងអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃអង្គារ 3 កើតខែពិសាខឆ្នាំចសម្រិទ្ធស័ក្តិពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី 17 ខែមេសាគ្រិស្តសករាជ2018ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅ គណៈបកប្រឆាំងសង្គមថាប្រទេសជាហត្ថលេខីនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសជំរុញឲ្យរបបក្រុងព្រំពេញបើកឲ្យគណៈបកសង្គ្រោះជាតិចូលរួមបោះឆ្នោតជាតិខាងមុខនេះកម្មកររោងចក្រ ជនជាតិដើមភាគតិចដែលរងគ្រោះដោយសារទំនប់វារីអគ្គិសនីសេសានក្រោមពីប្រពៃពិធីបុណ្យចូលឆ្នាំថ្មីខណៈទឹកកំពុងជន់លិចភូមិរួមនឹងព័ត៌មានផ្សេងៗមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទហេងសកលសូមជូនព័ត៌មានពីស្ដាបាទលោកអ្នកនាងជាទីមេត្រីមន្ត្រីគណៈបកប្រឆាំងនៅតែមានចំណឿយ៉ាងមុតមមថាសហគមន៍អន្តរជាតិនឹងជួយស្វែងរកដំណោះស្រាយបញ្ចប់ចំនួននយោបាយនៅកម្ពុជាដើម្បីបើកឱកាសឲ្យគណៈបកសង្គ្រោះជាត
ដែលបានចូលរួមក្នុងការបោះឆ្នោតនៅពេលខាងមុខនៅស្រីមូសង្ហួរមានប្រសាសន៍ថាគណៈប្រតិភូគណៈបកប្រឆាំងដឹកនាំដោយលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិ នឹងជួបប្រធានស្ដីទីរដ្ឋសភាឥណ្ឌូនេស៊ីនៅថ្ងៃទី16មេសាក្រោយពីបានជួបស្ថាប័នពាក់ព័ន្ធមួយចំនួនកាលពីថ្ងៃទី16មេសាដោយជាបានជួបសមាគមអ្នកសារព័ត៌មានអៃក្រិចគណៈកម្មាធិការសិទ្ធិមនុស្សឥណ្ឌូនេស៊ីជាដើមដែលបានជជែកអំពីការធ្វើទឹកបោកបញ្ញាគណៈបកសង្គ្រោះជាតិពីសំណាក់អាជ្ញាធររបបលហ៊ុនសែនអ្នកស្រីមូសហួរអាងថាឥណ្ឌូនេស៊ីជាសហប្រធាននៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហើយអ្នកស
ន់បានទូអេនដូនេស៊ីជាប្រទេសដ៏សំខាន់មួយក្នុងការរៀបចំឲ្យមានការបំជជែកគ្នាឬការកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសហើយយើងទទួលស្គាល់នូវវីរភាពហើយនឹងរបស់លោកអាលីសអាឡាតាសក្នុងការជំរុញឲ្យមានកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសអញ្ចឹងប្រទេសឥណ្ឌូនេស៊ីគឺជាប្រទេសដ៏សំខាន់ជាសហប្រធានទីទៀមទីឲ្យប្រទេសជាហត្ថលេខាជាប្រទេសឥណ្ឌូនេស៊ីនឹងជួយនៅក្នុងការជំរុញឲ្យមានការវិលត្រឡប់មកវិញនៃលទ្ធិប្រជាធិបតេយ្យអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសាអ៊ីសានបានសរសេរនៅលើប្រព័ន្ធ Telegram នៅថ្ងៃទី16មេសាថានៅពេលបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៅថ្ងៃទី29កក្កដាខាងមុខនេះច្បាស់ជាអត់មានវត្តមានគណៈបកប្រឆាំងដែលលោកហៅថាបានស្លាប់ទៅហើយនោះលោកបន្ថែមថាទោះបីជាគ្មានគណៈបកប្រឆាំងក្នុងការបោះឆ្នោតក្តីក៏នៅមានគណៈបកជាច្រើនទៀតចូលរួមប្រកួតប្រជែងបោះឆ្នោតដែរហើយការបោះឆ្នោតលើកនេះលោកអះអាងថានឹងប្រកបដោយប្រជាធិបតេយ្យសេរីត្រឹមត្រូវនិងយុត្តិធម៌តាមឆន្ទៈរបស់ប្រជាពលរដ្ឋកម្ពុជាចង់បានទោះបីជានេះក្តីលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិថ្លែងនៅក្នុងជំនួបជាមួយពលករខ្មែរនៅប្រទេសជប៉ុនថារបបរបស់លោកហ៊ុនសែននឹងនាំប្រទេសបច្ចុប្បន្ននេះមិនខុសពីរបបខ្មែរក្រហមនោះទេតែយ៉ាងនេះក្តីលោកសំរងស៊ីមានជំនឿថាកម្ពុជានឹងមានដំណោះស្រាយនយោបាយក្នុងពេលឆាប់ៗនេះព្រោះថារបបលោកហ៊ុនសែនមិនអាចនៅឯកោដឹកនាំប្រទេសតែឯងបានទេកម្ពុជាត្រូវការប្រទេសផ្សេងៗទៀតជាមិត្តពិសេសកម្ពុជានៅតែពឹងលើជំនួយនិងទីផ្សារអន្តរជាតិដើម្បីដកដង្ហើមសេដ្ឋកិច្ចបានហើយក៏សូមជូនពរឲ្យជួយធួយទទួលបានជំរឹះសេដ្ឋកិច្ចហើយមិនមែនការជូនពរតែមាត់ឯងបងជូនពរតែមាត់អត់គ្រប់គ្រាន់ទេត្រូវតែខិតខំធ្វើការ
ต่อสู้ดำไปเปอร์บางยังไงเปอร์ในเที่ยวจุงกันคุยมวยเปอร์ในทางกิจกรรมเปอร์ทางกิจกรรมตอนที่ยังต่อสู้ตอนที่ยังเงียบแหลมบอกทางยังเราโจรวบมันช้าเหมือนท่าช้าเหมือนท่าติ๊กเราจะโจรวบมันแน่นติ๊กแน่นติ๊กดำไปคือเอาไปได้ยังจำมากจำเอาที่นี่ขยมจุงเปอร์มวยแต่คุยแต่จำมากคือไงนะจำไอ้เมียจำเรื่องนโยบายให้จำเรื่องเศรษฐกิจให้จำเรื่องเศรษฐกิจนี้ยืนหนึ่งนิ้วจำประเทศจีนเป็นยังความจำเรื่องนโยบายเอาไอ้ยังสำคัญวิเนี่ยตั้งรอประเทศตั้งรอประเทศจีนโลกสองมันต้องซีมันไทม์ทางโลกหุ่นสั่นกบพงได้ทวีนโยบายประชีพเพชรทศเลื่อยไปจนนังการมกรงจักได้โลกดังนอนเหม็นล้อทวีอรงจักมวยจำนวนบังคับจิตบัตทวีให้โลกหุ่นสั่นใจมกดันลอยอ้อยการมกรมันแอบบันเต็งบันตุยนุกมันไอเทนีในรัฐเพียบเศรษฐกิจระบบกรมครุษาการมกรบานอยู่อังวายไหลโลกสองมันต้องซีปัญญาทางในเปิดบอชนาทเจริญนาทีประมวยขมงนี้คณะป้าสังกุริจิตนังโจรมบอชนาทบานปรุธาระบบโลกหุ่นสั่นมันไอบอชนาทดอกขมิ้นได้กูประหาโจรมประกวดบานเตโดยสาสากรมอนตรจิตกบพงแต่คลอมเมลกาอนวัตรบาลโลหนสันบามันโดยชนาเตประเทศมิจาจำนวยสาเพียบอรบหนึ่งสาราอเมริกหนึ่งบัตรกาเลือกเลยปนพลัดพอลรบกัมพูชีเชียงเมินคานอาเคลิกาติการทานในกรมรักษาสาเพียบอรบดาวเชียคณะรัฐมนตรีดำเนินมาภายบรมใบประเทศบานสมรจในใกล้ปีการประชุมในที่กรุงบริสเซลประเทศเบลซิกการไปเปิดทำไมในถ้ากรมรักษาสาเพียบอรบกระแตจัดวิธีนาการดัตตนกรรมเจาะแหลมมวยจำนวนต่อเรือระบบครองพมปิงนำไปสุดาสถานการกรดในกัมพูชีปัจจุบันไอเวลดรอกเพียบประกาศในหลังวิ่งในมณฑลบอชนาทเจียดคังมังดอลศิกรในสนธานระบบกรมรักษาสหพิบอรบดำเนินกำลังบนตมปัวพญาใจกันแนวประเทศโพสหพิบอรบดังออสเซธาสหพิบอรบขมิ้นจำเรือไว้กลายปิดดัตตนกรรมเรือระบบโลหิตสายนกเตบัสนเชียสถานการรวมลบสเตมนุกนึ่งฤทธิ์บริเชียธาปไตยปัจจบอนในตายบรรตอนดานุกตอนกรรมนุกคือขมีนเอาไว้กลายปีการบรรจบการในกรุปนนอมเจนสมเลมเปะหนึ่งสบายเจิงร่วมเจียงต่อมนั้งดอกไตเตียดดาวรบบานอันในกรุปนดาวกรรมปเชียงในเปลกันเหล่ามังนุกในเชลยมุสังหัวลึกลางทาระบบละหุนสายตระก้าเพียบสลับฉบับหนึ่งการตัวสกอลปีสากรมอันตรายเจียดปัญหานี้การบอชนาทในเปิลคำมกคณะปะการนำนายหนึ่งมันไอเรียบจำการบอชนาทดาวเขมรได้กูประกวดคือคณะปะสังกุลเจียดโจรวมบานเตขยมตินสักการะซีสไรปิรอดเฮนีวอชิงตันลูกนันเนียงกัญญากับปงสนับกาพสายระบบวัตถุอสีสไรปิรอดเฮนีวอชิงตันสหรัฐอเมริกากรมเมดังนอมนโยบายนังสังคมซีเวิลตายแต่นอมคณีพญาสาจูนปอประชีพรอดมันได้ขอคานหลายในเรียงรอเปลปิธีบอลโจชนามทำไมประปีในเจ็ดมกดอลมาดองมาดองสำหรับชนามทำไมชนามจอเติบดังโจมกดอลนี้คือเขาพลายปิชนามมนตาสาจูนโปชนามทำไมฉลองบรรจางอย่างโดยมาได้แตะตรงดังปัญหาวิบัตินโยบายนู้สมลงในเนียงรองจำสดับสิกรายรายการปีเรื่องนี้ในกราบการสายปอนเมียนในเปลบันเตียนนี้บาดส้มออกกลบาดกรมการมกอได้เคาะคานเหมือนบานตะเลงสระกำนัดขนมปิธีบนโจชนามขมายบานเตรียมน้อมคเนียบดัดไม่ได้เจงต่อว่าดะยันเต่าดอกสถาบันดำใบเตรียมเตียยกประชโนจำนวนบุญคายสหชีพตัวตุยอ้อยกระทรวงการเงียเจงมกอันตรากรมเต่าถักไก่อ้อยบ้าประชโนอ้อยกรรมกอดำใบไอปุเกเมียนละตะเพียบตะเลงสระกำนัดนกร้อยปิธีบนโจชนามขมายลูกแฟนสมัยรายการจมวิญป้อนเมียนีกรรมกอรงจะเฟิร์สกาวอนอัพเรลในสังกัดจะอังแรกรามคานเมียนเจริธนิพนมปิงอาอังทาปุกอดมูจำนวนทมนอมเคลียเปอร์ปิธีตะตูลเตวดาในมุกรงจะได้ซาตายถ่ายกายมันพร้อมบางประชนลอยปุกอดกลายแต่ปิธีตะตูลเตวดาหนุปุกอดมันต่อได้เยี่ยมในมุกรงจะจีประจำคลายกลายถ่ายกายลุยดักซอมเพรียรงจะจังกรรมกอปรับทาในกลายปิธีบอลโจชนำปุกอดนังนอมเคลียประดับสนามไม่ได้ดำใบเจนดักยัดจำนวนดับสถาบันในริทนิพนมปิงดำใบสนาสมอเมนอันตรากรมเตยถ่ายกายรงจะบางประชนลอยกรรมกรจำนวนบุญไข่กรรมกรมาเนี่ยคือเนสไรสกสมนางปรับทาเนสไรสไดนะได้มันบานแต่เลนสกกำนัดขนมไงโจชนำขมายปนแต่ตูจีอย่างนะเนสไรปรับทากรมกรรมกรในแต่สังคมถ้าปุกกอดนั่งตัวบานประชนลบุญไข่ในกลางปิธีบนโจชนำดำใบอาจเอาปุกกอดเมื่อระดับเพียบแต่เลนสกกำนัดในกลางโจชนำจุ่มนัว
ខ្ញុំស្គាល់ខ្ញុំចង់ឲ្យខាងរដ្ឋាភិបាលគាត់មើលពីផលវិបាករបស់អ្នកគ្រប់គ្រងខាងក្រុមហ៊ុនធ្វើកាបនហ្នឹងគាត់គ្រប់គ្រងគាត់អត់គ្រប់ច្បាប់ទេអញ្ចឹងធ្វើឲ្យផលវិបាករបស់កម្មករនៅរួមចាក់ធ្វើគាត់កាបនហ្នឹងគឺយកពេលមួយឆ្នាំមកឲ្យគាត់បើប្រាក់ឈ្នួលមិនទៀងទាត់ហើយអញ្ចឹងខ្ញុំចង់ឲ្យរដ្ឋាភិបាលមើលខុសផលវិបាកហ្នឹងរបស់កម្មករហ្នឹងចង់ឲ្យគាត់ហ្នឹងដល់លុយ
ប្រទេសកូរ៉េខាងត្បូងមិនព្រមបើប្រាក់ឈ្នួលឲ្យកម្មករតាំងពីដើមខែមករាឆ្នាំ2016ខណៈដែលថៅកែរូបនេះធ្លាប់លេចឮដំណឹងថារដ្ឋចោលកម្មករម្ដងហើយប៉ុន្តែក្រោយរបបក្រុងភ្នំពេញប្រកាសមានប្រាក់បរិយាប្រទៀនបើកឲ្យកម្មករដែលរងគ្រោះដោយសារថៅកែរដ្ឋចោលថៅកែរោងចក្រនេះគឺអ្នកស្រីផាក់ចុងហ៊ីស្រាប់តែមានវត្តមាននៅរោងចក្រដដែល ក្រៅពីនាំគ្នាវិច្ឆិកមកភួយចានឆ្នាំងមកតាមបាយហូបនិងបោះតង់ស្នាក់នៅមុខរោងចក្រទាំងយប់ទាំងថ្ងៃកម្មករតែងតែបាននាំគ្នាទៅរកកិច្ចអន្តរាគមន៍នៅតាមស្ថាប័នរដ្ឋនិងឯកជនមួយចំនួនដើម្បីសុំកិច្ចអន្តរាគមន៍ឲ្យទៅកែបើកប្រាក់ឈ្នួលសងពួកគាត់កាលពីថ្ងៃទី18ខែមករាកម្មកររោងចក្រ First Gavon Apparel បានដាក់ញត្តិទៅខុទ្ទកាល័យលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនម្ដងហើយដើម្បីស្នើសុំដោយផ្ទាល់ឲ្យលោកហ៊ុនសែន ជួយរកដំណោះស្រាយដល់ពួកគាត់កម្មកររោងចក្រ First Gavon Apparel ឲ្យដឹងទៀតថាថៅកែរោងចក្រជនជាតិកូរ៉េខាងត្បូងធ្លាប់មានប្រវត្តិថ្មីៗនេះរត់ចោលកម្មករនិងមិនព្រមបើកប្រាក់ឈ្នួលឲ្យកម្មករម្ដងហើយនៅរោងចក្រ Gavon ក្រុងតាក្មៅប៉ុន្តែរោងចក្រ Gavon នៅក្រុងតាក្មៅត្រូវតឡាការចេញដីការបង្គាប់ឲ្យកម្មករនាំគ្នាលក់ឡៃឡងសម្ភារៈរោងចក្រក្រោយពេលកម្មករដេកយាមរាប់ខែទាំងថ្ងៃទាំងយប់នៅមុខរោងចក្រ នៅក្នុងពិធីបុណ្យចូលឆ្នាំខ្មែរនេះកម្មករជាច្រើនអ្នកនៅរោងចក្រ Gavon អះអាងថាពួកគាត់ក៏ត្រូវបង្ខំចិត្តទទួលទេវតានៅមុខរោងចក្រដូចគ្នាព្រោះតែថៅកែមិនព្រមបើកប្រាក់ខែឲ្យហើយគ្មានលទ្ធភាពទៅលេងស្រុកកំណើតសហជីពស៊ីកាដូប្រចាំរោងចក្រ First Gavon លោកខឹមមករាឲ្យដឹងថាក្រោយពិធីបុណ្យចូលឆ្នាំក្រុមកម្មករជាង 95% នឹងនាំគ្នាប្តឹកមេដៃហើយយកញត្តិទៅដាក់តាមស្ថាប័នធំៗចំនួន 10 ក្នុងនោះមានទីស្តីការគណៈរដ្ឋមន្ត្រីខុទ្ទកាល័យលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនក្រសួងការងារសមាគមថៅកែរោងចក្របេនឡាជាតិរបបសន្តិសុខសង្គមស្ថានទូតកូរ៉េខាងត្បូងជាដើម ចាប់បានឲ្យតែការនេះចូលខ្លួនមកដោះស្រាយរាល់បញ្ហាដែលគាត់មិនបាក់ខ្លួនកម្មករពីខែ1ពី3 4ហ្នឹងដល់ខែលក្ខខណ្ឌការងារមួយចំនួនទៀតគាត់មិនអនុវត្តហើយជាក្នុងក្រុមហ៊ុនសហការបេដាហ្នឹងវាចូលក្នុងកម្មករវាមិនបានទាំងអស់ថាយើងបានចំនួនបើសិនជាគិតជាភាគរយគឺ90%សហជីពប្រាប់ថាបើទោះជាគ្មានប្រាក់បើកឲ្យកម្មករប៉ុន្តែថៅកែជាជនជាតិកូរ៉េគឺអ្នកស្រីផាក់ចុងហ៊ី មិនព្រមរត់ចោលកម្មកកដោយការគាត់រត់ចោលកម្មករោងចក្រកាវ៉ាន់នៅក្រុងតាក្មៅឡើយដែលជាហេតុធ្វើឲ្យកម្មកកមិនអាចទទួលប្រាក់ឧបត្ថម្ភរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនពួកគេសម្ដែងការសោកស្ដាយចំពោះរបបក្រុងភ្នំពេញដែលមិនព្រមចេញមុខជួយអន្តរាគមន៍ឲ្យថៅកែបើកប្រាក់ឈ្នួលឲ្យពួកគាត់បានទៅលេងស្រុកកំណើតជួបជុំក្រុមគ្រួសារក្នុងពិធីចូលឆ្នាំខ្មែរខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ
ចាប់ពីថ្ងៃទី14ដល់ថ្ងៃទី16ខែមេសាមានចំនួន53ករណីក្នុងនោះបណ្ដាលឲ្យមនុស្សស្លាប់21នាក់និងរងរបួសធ្ងន់ស្រាល84នាក់បើធៀបទៅនឹងឆ្នាំ2017គ្រោះថ្នាក់ចរាចរណ៍នៅទូទាំងប្រទេសក្នុងរយៈពេល3ថ្ងៃដូចគ្នាមានចំនួន93ករណីដែលមានមនុស្សស្លាប់41នាក់និងរងរបួស របាយការណ៍ពីនាយកដ្ឋានគរបាលចរាចរណ៍និងសណ្ដាប់ធ្នាប់សាធារណៈនៃអគ្គស្នងការនគរបាលជាតិឲ្យដឹងការពីថ្ងៃទី16ខែមេសាថាមូលហេតុដែលបណ្ដាលឲ្យមានការករណីគ្រោះថ្នាក់ចរាចរណ៍នេះរួមមានការបើកបរលើសល្បឿនកំណត់មិនគោរពសិទ្ធិគ្នាប្រជែងគ្នាបើកបរទាំងភាពស្រវឹងមិនប្រកាន់ស្ដាំនឹងបើកបរទាំងងងុយដេកជាដើមរបាយការណ៍របស់នាយកដ្ឋានគរបាលចរាចរណ៍និងសណ្ដាប់ធ្នាប់សាធារណៈដដែលបង្ហាញថារយៈពេលមួយឆ្នាំការពី
ាក់និងរងរបួសចំនួន 5,500 នាក់
បាទជនជាតិដើមភាគតិចភ្នងរស់នៅឃុំក្បាលរមៀសនិងឃុំស្រែកោចាស់ខេត្តស្ទឹងត្រែងតែងតែព្យាយាមប្រារព្ធពិធីបុណ្យចូលឆ្នាំថ្មីបើទោះបីជាភូមិរបស់ពួកគាត់ត្រូវបានទឹកឡើងលិចភូមិទាំងស្រុងដោយសារទំនប់វារីអគ្គិសនីសេសានក្រោមពីយ៉ាងណាក៏ដោយការប្រារព្ធពិធីបុណ្យនេះពួកគាត់តែងតែធ្វើជាច្រើនចំនួនមកហើយរហូតមកដល់បច្ចុប្បន្នអ្នកភូមិនៅតែប្រកាន់ខ្ជាប់ប្រពៃណីសែនព្រេនប្រគេនចង្ហាន់ព្រះសង្ឃជ
ជនជាតិភាគតិចឡាវរស់នៅឃុំស្រែកនឹងក្បាលរមាសចាស់នៅស្រុកសេសានខេត្តស្ទឹងត្រែងនៅតែប្រកាន់ជំហរប្រារព្ធពិធីបុណ្យចូលឆ្នាំខ្មែរលេងល្បែងប្រជាប្រិយរាំធុងបាកកំសាន្តបើទោះបីជាស្ថានភាពរស់នៅរបស់ពួកគាត់ប្រឈមបញ្ហាលំបាកក្តីអ្នកភូមិប្រមាណ50នាក់បានមកជួបជុំគ្នានៅភូមិក្បាលរមាសចាស់ កាលពីព្រឹកថ្ងៃទី15ខែមេសារៀបចំទូកជាច្រើនគ្រឿងដង្ហែផ្កាប្រាក់ជុំវិញដើមពោធិ៍មួយដើមដែលកំពុងលិចទឹកជនជាតិភ្នងដែលរស់នៅឃុំក្បាលរមាសចាស់លោកស្រីស្រាងឡាញ់ឲ្យដឹងនៅថ្ងៃទី16ខែមេសាថាបើទោះបីជាដើមពោធិ៍ដែលអ្នកភូមិគោរពបូជាច្រើនឆ្នាំមកហើយស្ថិតនៅក្នុងបាតអាងទំនប់វារីអគ្គិសនីសេសានក្រោមពីក្តីក៏ពួកគាត់នៅតែគោរពបូជាសែនព្រេនដង្ហែផ្កាប្រាក់ដើម្បីសេចក្តីសុខចម្រើន លោកស្រីថាកន្លងទៅអ្នកភូមិតម្កល់ព្រះពុទ្ធបដិមាមួយអង្គក្រោមដើមពោធិ៍នោះដើម្បីគោរពបូជាដោយសារតែទឹកលិចភូមិពួកគាត់បានជាអ្នកភូមិរំកិលព្រះពុទ្ធបដិមានោះមកកាន់ទីទួលខ្ពស់វិញលើពីនេះទៅទៀតអ្នកភូមិបាននិមន្តព្រះសង្ឃ២អង្គមកគង់នៅវត្តក្បាលរមាសចាស់អំឡុងពិធីបុណ្យចូលឆ្នាំថ្មីដើម្បីសូត្រមន្តបង្សុកូលនិងយកចង្ហាន់ប្រគេនព្រះសង្ឃបើទោះបីជាពួកគាត់មានជីវភាពខ្វះខាតយ៉ាងណាក្តី ប្រជាពលរដ្ឋនៅក្នុងភូមិចាំមិនអាចលះបង់ចោលទេដែលមហិទ្ធិឫទ្ធិដើមពោធិ៍មកដើមនឹងដែលធ្លាប់បានគោរពឆាយបង្គំពេលបុណ្យទានមិនអាចលះបង់ចោលគាត់ទេនៅតែទៅធ្វើនៅទឹកដែរជីកទូកនាំគ្នាចុះហែទឹកត្រឹមចកេះចកេះទៅលេងនៅភូមិនៅលើទឹកហ្នឹងក៏ទាំងហែដើមផ្កាពីបីដើមជុំវិញបរិវេណដើមពោធិ៍នៅកន្លែងវត្តនៅទឹកហ្នឹង ស្ត្រីដដែលបន្ថែមថាដើមពោធិ៍ធំមួយដែលអ្នកភូមិមានជំនឿថាពូកែស័ក្តិសិទ្ធិនឹងតែងតែពឹងពាក់បារមីដើមពោធិ៍នេះឲ្យជួយផ្ដល់សេចក្តីសុខរំដោះទុក្ខភ័យគ្រប់បែបយ៉ាងលោកស្រីស្រាងឡាញ់រៀបរាប់រឿងដំណើរពីចាស់ព្រឹទ្ធាចារ្យឲ្យដឹងថាដើមពោធិ៍ធំមួយដើមនេះមានអ្នកតាគង់នៅដែលកូនចៅនៅក្នុងភូមិកើតជំងឺព្យាបាលមិនជាត្រូវបានអ្នកតាដើមពោធិ៍មកប្រាប់ក្នុងយល់សប្តិ ឲ្យអ្នកភូមិបួងសួងនិងរៀបចំដង្វាយនឹងបានជាសះស្បើយក្រោយមកគ្រួសារដែលកើតមានហេតុការណ៍នេះបានរៀបចំពិធីសែនព្រេនគឺបានជាសះស្បើយដោយបំណងមែនហើយជារៀងរាល់ឆ្នាំអ្នកភូមិតែងតែដាក់ដង្វាយមានមាន់ស្ងោជ្រូកនិងផ្លែឈើបានមកសែនបន់ស្រន់សុំសេចក្តីសុខចម្រើនមិនដែលអាក់ខានឡើយលើពីនេះទៅទៀតនៅក្នុងពិធីបុណ្យចូលឆ្នាំខ្មែរឆ្នាំនេះ អ្នកភូមិបានសែនព្រេនសុំសេចក្តីសុខបញ្ជាក់ទុកលំបាកដែលកំពុងតែរងទុក្ខវេទនាដោយសារតែក្រុមហ៊ុនទំនប់វារីអគ្គិសនីសេសានក្រំពីបិទទ្វារទឹកពន្លិចភូមិពីដើមមកនេះពូនឹងគឺស័ក្តិសិទ្ធិគ្រប់គោរពបូជាស័ក្តិសិទ្ធិដែរពីមុននឹងមានគឺស្កាត់មួយចំនួនដល់គោរពបូជានឹងតាមពូនឹងក៏បានសុខសានប្រានមកទល់សពថ្ងៃនេះ ដោយសារអញ្ចឹងហើយប្រជាពលរដ្ឋមិនអាចផ្លេចគុណមិនអាចរត់មកទទួលសុខភាពហើយផ្លេចគុណដើមពោធិ៍មិនមែនទេនៅតែគោរពបូជាដដែលទោះបីជាលេចក្នុងទឹកក៏ដោយចំណែកនៅភូមិស្រែកកពលរដ្ឋដែលមិនព្រមទទួលសំណងប្រមាណ50គ្រួសារបាននាំគ្នាប្រពៃពិធីបុណ្យចូលឆ្នាំថ្មីមិនខុសពីអ្នកភូមិក្បាលរមាសទេ អ្នកភូមិបានមូលមតិគ្នាសាងសង់សាលាឆាន់ដោយខ្លួនឯងនិងបាននិមន្តព្រះសង្ឃគង់នៅអំឡុងពេលបុណ្យចូលឆ្នាំខ្មែរនេះពួកគាត់សង្កេតឃើញថាការប្រពៃពិធីបុណ្យចូលឆ្នាំថ្មីឆ្នាំនេះមានភាពខុសប្លែកគ្នាជាងឆ្នាំមុនៗព្រោះតែពលរដ្ឋមិនសប្បាយចិត្តពីផលប៉ះពាល់អវិជ្ជមាននានាដោយសារតែទំនប់សេសានក្រោមពីបិទទ្វារទឹកពន្លិចភូមិនិងការផ្ដល់សំណងមិនសមរម្យជាដើមហើយបញ្ហាប្រឈមមួយចំនួនទៀតមិនទាន់ត្រូវបានដោះស្រ
tìm mối quật admin sẽ tập cách chấm nối bậc quát đời xa thà hồ chấm nối về ban đời xa thà miền ca đời thà riêng bánh hà dô bay đời thà bánh hà ca sẽ tập cách ăn bụt luôn đôi từ lò một môn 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 chân bánh hà tìm mối bánh hà tìm tí chia bỏ rót ắt sâu đau chân ai quật đầy pi và tập thiệp bậc quát admin quật tập thiệp tập chân bánh hà tìm bay kẹ tô nâng จบจุ่มคณีกอดอดตาวิทยาวิทย์มนต์ยึดจังวิเคราะห์ปีมนต์ไงนะเมฆคมจอบชนะระบบคณะปะสังกรูจิตได้เตรียมบ้านคณะปะประชิดชนรุมเลี้ยลูกเสียเมฆกงบรรทันทักการจุ่มเลี้ยจันปีลมนัยฐานหนึ่งกาปนเยเปิลเหมือนสร้างซองภูมิทำไมจุนประเชียบบรอดคือจิตตกกองวอลระบบแหน่ภูมิได้มันตัดตัวโกนโยบายสำนองระบบกรมหุ่นตุ่มนบวิเรกิสนีใส่สารกรามปีได้บ้านบัดเวียตักจิตสถาปอการปีจ้องชนะปีปอนดับกรามปี ตุ่มนบวิริยกิสนีไซซานกลางปีบังกอพอลป้าปอลดาวประชิดประวัติจำนวนปรำปีภูมิขนงคมจำนวนบุ้นระบบสโลกไซซานแคดสตังไตรงดาวกับปงคลายจิตเตยอางในตุ่มนบวิริยกิสนีไซซานกลางปีนี้ปัจจุบันนี้ปลรอดดาวใกล้นเนียลมันตัดตัวสำนองในคุ้มกบาลระเมียเมียนจำนวน50ปรำใบกรุษานึ่งภูมิสายโก50กรุษารวมบรรโจลแต่งปลรอดบำใบกรุษาพอง ขยมบานมวงนเรศอาซิสไรรัตนีวอชิงตันบ้านเนี่ยจำเรียนปศาสนาสังเกตเคยท่าขนมระยะเปิดใบไงในพิธีบนโจชนะคือตามบรรดาวัดอารามมวยจำนวนเมียนสเพียบสงบสงัดคณะได้ปรรถเพียจรานเจริญโยกาจูบจุ้มผักเครืองสระวังตามพระเจ้านั่งกันไล่กับซาเนียสมโลดเนียสนาสิกรายการมวยเพื่อระบอบโลกตินสาการยะจุ่มเวงปอร์เมนี ปิธีบรรจุชนามทำไมสมัยปัจจุบันนี้ประบานแนปปศาสนาเมืองเคยท่าหากกำปองเตรียมบานเทพระรูปลางขนมในยกปิธีบรรประไปในเจียนนี้ครั้นใต้เจียปิธีกุมซานสบายจะตามการเคยเรียนขลุนจีเจียงกาปรารูปิธีเซ็งเซ็งตามประไปในเนอกาโจชนามทำไมนี่ประชาธิการวัดประสาสนาคำดาลให้วัดพิจักขาดบันตีมินเจย์ประดิจกุลจันสุจุนมินทระในกาถาปิธีรวมไรหรือการจูบจุมขนมเปลโจชนามเนรยะเปลประมาณชนามจังไกรนี้คือประเจี๊ยบปรัดขมายเพจร้านยกเครื่องสวังจิตไรหมกประดิจกุลมันต่อถ่าปรัดขมายเพจร้านผมใส่
ដែលបានធ្វើឲ្យពិធីកំសាន្តសម័យរីករាយคล้ายទៅជាចំនួនកັບចាក់គ្នានិងបណ្ដាលឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍ដល់คล้ายទៅជាថ្ងៃកាន់ទុក្ខទៅវិញនាឱកាសពិធីបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជានេះ ដល់ការចូលឆ្នាំហ្នឹងការជួបជុំរបស់ពួកគាត់មិនទៅជាបានកិត្តគូរឿងបុណ្យទានអីប្រមាណទេតាមការសង្កេតឃើញរបស់អាត្មាហ្នឹងគាត់សប្បាយហើយការសប្បាយរបស់គាត់មិនមែនដូចពីដើមទេមិនបានទៅបោះអង្គុយចោលឈូពេញប្រត់ឬក៏លោតដាវបៃក្អមអីដែលលក្ខណៈកំសាន្តបែបប្រពៃណីទេគឺគាត់ទាំងស្រាមកនាំគ្នាផឹកជាក្រុមជាក្រុមក្រោមផ្ទះអីហ្នឹង នៅតំបន់ខ្លះបាត់បានបង្កលក្ខណៈឲ្យក្មេងៗគាត់បានទទួលការសុបាយបែបប្រពៃណីទេតែអញ្ចឹងគាត់មានជំរើសធ្វើម៉េចឲ្យសុបាយមានទៅទីស្រាមកផឹកហើយពេលដែលផឹកស្រាទៅគាត់ដើរហើរទៅកន្លែងផ្សេងៗទៀតមានតែជិះម៉ូតូដល់ជិះម៉ូតូទៅវាអាចបង្កគ្រោះថ្នាក់ចរាចរណ៍ អាចប្រើប្រាស់សាទៅលើប្រព័ន្ធទៅលើកូនចៅអីថាចាញ់របាយចាញ់ប៉ោងចាញ់បីអីចឹងណានិយោបប្រតិបត្តិអង្គការចលនាដើម្បីសុខភាពកម្ពុជាលោកមុំគង់មានប្រសាសន៍ថាក្នុងពិធីបុណ្យចូលឆ្នាំថ្មីគឺការទទួលទានគ្រឿងស្រវឹងការឡើងគួរឲ្យព្រួយបារម្ភលោកសង្កេតឃើញថាទាំងប្រុសទាំងស្រីសេពគ្រឿងស្រវឹងស្មើដៃគ្នាដែលបណ្ដាលឲ្យមានបញ្ហាច្រើនទាំងខ្លួនឯងគ្រួសារនិងសង្គមជាតិ មានដឹងកើតទៅជាជំនួសការតស៊ូទាំងក៏ដូចជាអំពើហិង្សារួមទាំងការចាប់មនុស្សផ្សេងៗផងបាទទី3នេះគឺតកតងនឹងការខាតបង់សេដ្ឋកិច្ចនៅពេលដែលយើងស្ដាយគ្រឿងស្រវឹងកាន់តែច្រើនយើងចំណាយទៅលើការទិញគ្រឿងស្រវឹងកាន់តែច្រើនហើយចំណាយទៅលើផលប៉ះពាល់នៃការសេពគ្រឿងស្រវឹងក៏រត់ច្រើនហើយទី4នោះគឺផលប៉ះពាល់ទៅលើជំងឺបាទថ្មីត្បិតតែការសេពគ្រឿងស្រវឹងនឹងវាមិនខ្លះវាមិនអាចកើតជំងឺភ្លាមៗនៅក្នុងអំឡុង
ពិធីបុណ្យចូលឆ្នាំថ្មីម្ដងគេសង្កេតឃើញថាសកម្មភាពផ្សព្វផ្សាយគ្រឿងស្រវឹងតាមប្រព័ន្ធផ្សព្វផ្សាយនានាជាពិសេសតាមទូរទស្សន៍បានបង្កើនការផ្សាយពាណិជ្ជកម្មកាន់តែខ្លាំងឡើងដើម្បីទាក់ទាញអតិថិជនទាំងក្មេងទាំងចាស់ដែលគ្មានការទប់ស្កាត់ពីរដ្ឋាភិបាលឡើយការផ្សព្វផ្សាយលើកទឹកចិត្តឲ្យប្រជាពលរដ្ឋប្រើគ្រឿងស្រវឹងកាន់តែច្រើននោះគឺតាមរយៈការអួតពីគុណភាពនិងផ្ដល់រង្វាន់ដល់អ្នកផឹកជាដើម
ในจำนวนห้างผดศาสนาเรือลางทานนำไปตบสกัดหนึ่งกัดบรรทอยการปราบปรักกระดึงสวังหายอ้อยประเจี๊ยบปลอดเงียบมากรมซานตามคนลองประไปในเจียดวิญุเกิดมิ้นยันการสำคัญสำคัญมวยจำนวนโดยเจียประทับพิบาลตราอานามัสศึกได้เปลี่ยนจับปลดปนัดพลัดพลกระดึงสวังไอบานชับหายซับสายพิพัลปากปอลในกระดึงสวังตั้งแต่นั้นนี้อัญญาโทรประทับพิบาลกระดับซับสายบานตะลุ่มตะเลี่ยจะพูดระบายประเกียบไรรวมระบำเซ็งๆหนึ่งอบรมอยู่ไปจนอาจารย์สามกีขณีหนึ่งน้อมคะแนนทวีปิธีกัตัญญูกัตเวตีจะพูดในอเมียนต้นหนึ่งไต้วอดอารามเกดามขยมตินสักการะอาซีสไรปิโรเทนีวอชิงตันบาทสมัติกิจบาลบังกราบบาลเมืองจวนโดนังปราปราเครื่องเงียนตูเตียงประเทศจำนวนดับกะระในขนมระยะเปิดใบทั้งไงจับปีทั้งไงตีดับบ้วนดับทั้งไงตีดับประมวยข้าไม่ซาขนมปฏิบัติการอุหัญญาทอบาลคอร์คลูนเนจจวนโดเนจปราปรานึงเนจจอบแปะปอนปัญหาเครื่องเงียนสรับจำนวนดับประมวยเนี่ยระบายการในซองการนโกบาลจีดอัดดังท่าขนมระยะเปิดบุญขายดามชนามปีปอนดับประมวยนี้กำลังอาวุธหัดนึงกำลังนโกบาลบานโจบังกราบกะระในจวนโดนังปราปราเครื่องเงียนบานเชียงปีปอนกะระในให้บานคอร์คลูนมันดูเชียงใบปอนบุญร้อยเนี่ยน้องลูกเมียนจนบาร์เตจำนวนเจ็ดสมุยเนี่ยสมัติเคยกบาลดอกหดเครื่องเงินกรุประเภทเจียงหกสบูนกิโลกรัมกัญชาเจียงมาภายปีกิโลกรัมนักด้ามกัญชาเจียงดับปีเมินด้ามผ่องได้ระบายการระบายยาทอประโยชน์ประชังเครื่องเงินได้ดังท้าการจราจรดังการจูนโดเครื่องเงินเหมือนเมียนกาทอยจอดเตกาปีชนามปีปอนรับประมวยดังชนามปีปอนรับประมปีระบายการทางคัดในปีระดับพาวการเงินตรวจปีนัดเครื่องเงินชนามปีปอนรับประมปีนังติดดาวการเงินชนามปีปอนรับประมใบระบายยาทอจีดประโยชน์ประชังเครื่องเงินบ้านบางหาใหญ่ดังท้าการบังกราบบอลมือเครื่องเงินขนมชนามปีปอนรับประมปีกันลองตัวนี้คือมีจำนวนเจ็ดประมาณปอนปีร้อยกะไรดาวจำนวนนี้คือบานการลางเคียงเก้าสปีเพร่อยหรือประมาณเจ็ดบุญปอนกะไรให้มาเปรียบเทียบหนึ่งชั่วปีปอนดับประมุ่ยคือมีเคียงบุญปอนปีร้อยกะไรระบายการระดับบรรทออธาอัญญาโทกบาลจับครูนจมทองสายบานจำนวนเจ็ดหมื่นเมินประมาณปอนเนี้ยต้องลูกมีสตรายเจ็ดหมื่นปอนประมุ่ยร้อยเนี้ยผ่องได้บาดโลนในเนยตีเมตรัยกระทรวงทุนเทียนตักนังอุตโตนิยมประกาศอ่อยปรอดปรงประยัดจำพูปาตพูดกรันเตียนังขชาลกันตระนกเปลเมรกกาลจังเพลียงขนังอำลองเปทงายบนโจชนามจงกร้อยคือจับปิทงายตีดับปรามดาทงายตีดับปรำปีค่ายเมษาการอำเปียงเหนียวนี้กร้อยเปลกระทรวงทุนเทียนตักบานประกาศก้าวปิทงายตีดับปรามค่ายเมษาท้านกเพียคางเจงประเทศกัมพูชีตัวรองอัติโพลสมเปียทิพนังมังกออาเมียนเพลียงทะเลปีไม่ชมตะจันสเตอร์ตูเตียงประเทศกัมพูชีจับปิทงายตีดับปรามดาทงายตีมาภัยมวยหรือตีมาภัยปีค่ามิสากระทรวงบาลเชียกอทาขาดมวยจำนวนนพิเอปียอบอาจยังเมียนโกรันเจนังเชากันตระนอมลองทงไงตีดับปรามดอทงไงตีดับปรำปีมิสาการปีทงไงตีดับปรามค่ามิสาแต่โปรดจิจารขนองนสกโอเชราสกมาไลนังกรงปอยปาดขาดบันทีมันเจยเต้าบาลเชากันตระบอกเบาโคยขาดขนองลูกเมียนสกโอเชราเชากันตระบอกเบาจำนวนดับเตะสกมาไลมวยเตะนังกรงปอยปาดโคยขาดจำนวนสายสับปรำปีเตะโลนเนียนตะบานสนาปรมีนประจำทนายระบอบิจูอาซิสไรได้เรียบจำจูนักชมบัตเฮงสกาลปีรัฐเทนีวอชิงตันสมโลนเนียนรองจำสนาสกเรียกาเซงเซงเทียดขนมการมีทีฟซายระบอบเยิ้งเนเปิลบันเตจนีโลนเนียนกัญญาเนสนาจิตติเมตรัยในขนมการซายจีบันโตเตจนียังขยมเมนสกเรียกาปุสดาสดายมปีซาจูนปอชนามทำไมระบอบกรมเมดังนอมขมายชโลบัญจางปีปัญหาวิบัตินโยบายได้บรรซอลตกปิดชนามจ้ากำปุ้งจะแสดงดัสไลมันรวยมุกระบอรกมมเปรย์ระบอประจีตหากุ้มรู้ในกบายดำบอลเปรย์ลองขนมคมดองกำบัดคาดกำปุ้งถมเนปพลัดดำบอลประชมนังกาบัดบองจำโนแจงสร้องได้ซาขมีดำบอลประมูลพอลให้ในจงกรรมวิธีลูกในเนียงนังมันสดับปอร์เมียนมันจบสมันเจินลูกในเนียงสดับกาพไซระบอยังขยมได้เมียนจีบันต่อเตียดโดยต่อเตือในรายการพฤษภาลงในเนียงกิตีเมตรัยกรมเมดักน้อมนโยบายนังสังคมสีเวลไต่นอมเนียพญาสาจูนโปรประเจียปรอดมันได้เคาะคานลายในเรียงรอเปรปิธีบอนโจชนามทำไมประปีนิเจียดหมกดอลมาดองมาดองสำหรับชนามทำไมชนามจอนังเติบโจหมกดอลนี่คือเขาพลายปิดชนามมนซาจูนโปชนามทำไมระบกรมเมดังนอมนโยบายนั่งมนตรายองการสังคมสิเวลหากประดาวแต่สเตอร์แตงสรงเตลือปัญหานโยบายได้กำปองยอมยีขนมสังคมขมายจะแสดงดัสไรมันรวยบรรซอลตกปิดชนามจ่า
សារទាំងនោះបង្ហាញឲ្យឃើញថាសង្គមកម្ពុជាកំពុងប្រេះឆាបែកបាក់ស្មារតីសាមគ្គីជាតិជាធ្លុងមួយដែលអ្នកនយោបាយចាំបាច់ត្រូវរួមគ្នាដោះស្រាយឲ្យបានឆាប់រហ័សដើម្បីកុំឲ្យប្រទេសជាតិបន្តធ្លាក់ក្នុងវិបត្តិធ្ងន់ធ្ងរជាងនេះទៀតនៅក្នុងឆ្នាំថ្មីនេះបាទពីរដ្ឋធានី Washington លោកមានរដ្ឋរាយការណ៍ព័ត៌មាននេះបើទោះបីជាឆ្នាំចាស់ឆ្នាំរកាទើបនឹងបានឆ្លងផុតទៅហើយក៏ដោយវិបត្តិវឹកវរផ្នែកនយោបាយនៅមិនទាន់រសាត់ទៅណាឆ្ងាយពីសង្គមកម្ពុជាឡើយបញ្ហានេះហាក់បន្តតាមលងបន្លាចក្រុមមេដឹកនាំនយោបាយខ្មែរគ្រប់ពេលវេលាដែលមិនអាចធ្វើឲ្យពួកគេឈប់លែងនិយាយនិងគិតគូរដល់ឡើយបើទោះបីជាពេលវេលានោះជាពេលវេលាដែលពលរដ្ឋខ្មែរកំពុងតែនាំគ្នាអបអរសាទរប្រារព្ធពិធីបុណ្យចូលឆ្នាំខ្មែរនិងទទួលប្រសិទ្ធពរជ័យសពសាតកាពោពីទេវតាឆ្នាំថ្មីក៏ដោយថ្លែងក្នុងឱកាសពិធីបើកព្រឹត្តិការណ៍អង្គរសង្ក្រាន្តឆ្នាំថ្មីឆ្នាំចពីខេត្តសៀមរាបនៅគ្រាដែលពលរដ្ឋទូទាំងប្រទេសជូនពរគ្នាទៅវិញទៅមកចង់បានសេចក្តីសុខសប្បាយនោះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនណោះវិញមិនភ្លេចឡើយបន្តប្រមាណនិងបន្លាចពលរដ្ឋខ្មែរខ្លួនឯងអំពីបញ្ហាសង្គ្រាមដែលលើកយកពីឧទាហរណ៍សង្គ្រាមស៊ីវរ៉ាំរៃនៅប្រទេសសេរីមកនិយាយលោកអាហាងថាគ្មានការសប្បាយរីករាយណាមួយអាចកើតមានឡើងក្រោមភ្នក់ភ្លើងសង្គ្រាមបាននោះឡើយវាពិតណាស់គ្មានសន្តិភាពវាក៏គ្មានការអភិវឌ្ឍណាមួយហើយក៏គ្មានការជួបជុំសប្បាយរីករាយនោះដែរគេមិនអាចឃើញនៅអ្វីដែលជាព្រឹត្តិការណ៍នៃការជួបជុំសប្បាយរីករាយក្រោមក្របបែកក្រោមក្របខ្លោចសូមក៏លើកមើលទៅប្រទេសសេរីតើប្រទេសសេរីមានលទ្ធភាពដើម្បីនឹងរៀបចំនៅការសប្បាយរីករាយឬទេបើប្រទេសនេះនៅតែហែកហួរដោយសង្គ្រាមបន្ថែមពីលើនេះទំនងជាភ័យខ្លាចពលរដ្ឋខ្មែរធ្វើពហិការមិនទៅចូលរួមការបោះឆ្នោតខាងមុខនេះក៏មិនដឹងក្រោយពីរបបលោកបានរំលាយដៃគូប្រកួតប្រជែងនយោបាយដល់ស្វិតស្វាញចោលពីសង្វៀននយោបាយដើម្បីធានានិរន្តរភាពនៃជ័យជំនះរបស់គណបក្សលោកលោកហ៊ុនសែនលើកឡើងនៅផ្នែកខាងដើមបង្អស់នៃសារជូនពររបស់លោកថាឆ្នាំចដែលជាឆ្នាំថ្មីនេះគឺជាឆ្នាំដែលរបបរបស់លោកនឹងត្រូវរៀបចំការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនីតិកាលទី6នៃរដ្ឋសភាលោកបានឆ្លៀតយកឱកាសនោះអំពាវនាវដល់ប្រជាពលរដ្ឋខ្មែរនៅទូទាំងប្រទេសឲ្យទៅចូលរួមបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ខាងមុខនេះឲ្យបានគ្រប់គ្នាកុំបីខានដើម្បីអនុវត្តសិទ្ធិពលរដ្ឋក្នុងឋានៈជាអ្វីមួយដែលលោកហៅថាជាម្ចាស់ជោគវាសនានៃប្រទេសរបស់ខ្លួនលោកហ៊ុនសែនក៏បានលើកឡើងផងដែរនៅក្នុងសារនោះថារបបរបស់លោកបានទប់ស្កាត់បានដោយជោគជ័យតាមរយៈវិធានការច្បាប់ដ៏ម៉ឺងម៉ាត់ធ្វើឲ្យបដិវត្តពណ៌ត្រូវបានប្រជាយ៉ាងធ្ងន់ធ្ងរព្រមទាំងបញ្ជាបាននៅគ្រោះមហន្តរាយសារជាថ្មីនេះនៅមិនទាន់ទៅណាឆ្ងាយពីបញ្ហានយោបាយដដែលសម្រាប់ប្រធានចលនាសង្គ្រោះជាតិលោកសំរងស៊ីឯនោះវិញលោកបានសរសេរសារជូនពលរដ្ឋខ្មែរនៅលើទំព័រគណនី Facebook របស់លោកថាលោកនិងក្រុមអ្នកតស៊ូទាំងអស់ក្នុងជួរគណៈបកសង្គ្រោះជាតិនិងចលនាសង្គ្រោះជាតិនឹងខិតខំធ្វើយ៉ាងណាឲ្យពលរដ្ឋខ្មែរចាប់ផ្ដើមបានឃើញនៅពលលើប្រជាធិបតេយ្យសេរីភាពនិងយុត្តិធម៌យ៉ាងពិតប្រាកដលោកសូមឲ្យដំណើរការបោះឆ្នោតសប្ដាហ៍ក្រោយដែលលោកហៅថាជាការបោះឆ្នោតខ្លាំងខ្លាយឲ្យខ្លាយទៅជាដំណើរការបោះឆ្នោតត្រឹមត្រូវឡើងវិញក្នុងពេលវេលាមួយសមស្របដើម្បីឲ្យប្រជាពលរដ្ឋខ្មែរមានឱកាសបង្ហាញឆន្ទៈរបស់ពួកគេបានយ៉ាងពិតប្រាកដដោយអ្នកនយោបាយទាំងអស់ត្រូវតែគោរពជាដាច់ខាតរីឯប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកឹមសុខាដែលកំពុងជាប់ឃុំដោយសារតែរបបលោកហ៊ុនសែនចោទថាបានប្រព្រឹត្តអំពើក្បត់ជាតិនោះលោកក៏បានថ្លែងសារជូនពលពីពន្ធនាគារត្បែងផ្លុងនាឱកាសឆ្នាំថ្មីនេះអំពាវនាវឲ្យអ្នកដឹកនាំប្រទេសដោះស្រាយបញ្ហាក្នុងឆ្នាំថ្មីនេះដោយអហិង្សានិងមិនត្រូវយកខ្មែរគ្នាឯងធ្វើជាសត្រូវឡើយលោកសង្កត់ធ្ងន់ធ្ងន់ថាប្រទេសកម្ពុជាគឺជារបស់ខ្មែរទាំងអស់គ្នានិងមិនមែនជាកម្មសិទ្ធិផ្ដាច់មុខរបស់ក្រុមណាមួយឡើយលោកកឹមសុខាចង់ឃើញអ្នកនយោបាយខ្មែរគ្រប់រូបបោះបង់ចោលនឹងការចងអាឃាតនិងឈប់យកប្រជាពលរដ្ឋខ្មែរខ្លួនឯងធ្វើជាសត្រូវជាមួយគ្នានេះលោកក៏ចង់ឃើញឲ្យមាននឹងការផ្សះផ្សាជាតិឡើងវិញនៅក្នុងឆ្នាំថ្មីនេះដែលនាំមកនូវសេចក្តីសុខសេរីភាពនិងសុភមង្គលដល់ខ្មែរគ្រប់រូបនិងលោកជំរះឲ្យអស់នៅអពមង្គលការគុំគួននិងអំពើបាបកម្មក្នុងឆ្នាំចាស់មិនខុសគ្នាពីក្រុមមេដឹកនាំនយោបាយខ្មែរប្រហែលឡើយសម្រាប់ក្រុមមេដឹកនាំអង្គការសង្គមស៊ីវិលវិញម្ដង
ปัญหานโยบายในแต่บรรทออจีคลำซาจำบองในขนงซาจุนโปชนำทำไมระบบปุกเกตัวใบจิโลคนแสนพญาซาจุนโปใบบรรลัยปุรัตระบักลุ้นอย่างหนักใดก็ปัญไตกรมองการสังคมสิวลจังเคยเมียนดำนอสไลนโยบายนึงกาบังรูบังรูมจีดระเวียงขมายนังขมายนึงกาเจตัวกาจมวยคณีจิตทรงมวยดำใบอนาคตกัมพูชีจิรุมลูกกลปัญญา นิยุปรัตบัตคณะกรรมธิการดัมเบิลกาบอชนาวดอยเสรีหนึ่งยุติทัวในกัมพูชีหรือไฮทาคอมเฟลบานสเซบูงสูงเตวดาชนำทำไมสมศักดิ์ศรีศกดอลเนตโตซูมาเตหนึ่งกากรุปสัตย์มนุหนึ่งอ่อยเมียนเนปจีทปไตเสรีผูปะหนึ่งกาบอชนาวดอยเสรีตรมตรึหนึ่งยุติทัวลังเว้นเนกัมพูชีลูกปัญโยธากาขัดคอมขนงกาโตซูมาเตมันแมนเจียสกรรมอภิบดัมเบิลบัมพลันกาบอชนาว ก่อปัญไตคือดัมเบิลสถานอภิบในกาบอชนาวดอยเสรียุติทัวหนึ่งเมียนกาประกวดประเจนตามใบประเชียธปไตเสรีผูปะตรมตรึพร้อมแต่งกากรุบชันเตะระบอมาจากชนาวดลางเวงลูกกุลปัญญาธาแต่งอ่อนนี้คือจิมูลธานครึ่งสำหรับเรศาสเทระพิบสันตะพิบนึ่งปอนัดสลบฉบับดอลลำนายรัฐแต่งภายในเตปัญญัตนึ่งในเตปรัตบัตนิยิกามาเชื่อมดลสถิมนุกัมพูชี ซีซีเอชอาวิ้งและใส่จ่อสเพียบบานเสสซาจูนโปโดยรมเลิกดอนุสาวรีโลโลกาปิชนำปีปอนตะพรำกลองตือได้แนวใส่ท่าเมดังนอมขมายกานอทรอบจับได้เรียแตะจับดามปะปทวสันตนีระเวียงขมายนังขมายแนวใส่บูงซูงออยเตวดาชนำทำไมจุยออยปูรัดขมายแตงอตะตัวบานเนอประสัตโปให้บอนสรอนออยโดนตาบุเปะบรอขมายกรุบจำนวนช่วยนอมจัดออยชนะดังนอมแนวนโยบายแตงอ ดำกอลพ่อประยาวชิดจิตทุมจับโยกในเกจสันตนีได้ประกันครอบในสมาร์ตได้ขมายแต่มวยได้อาจจดเจดดอสไรปัญหาเนียเนบานในสไรเป็นเจ้าท่าขมายประกอบเจ้าทั่วบานประสันบัชื่อเจ้าท่าขมีนนาสรลังขมายจึงขมายคลุนไอหนุ่มเตยยมบานมีนรัฐอาซีสไรปีรัตนีวอชิงตัน ประเทศสหกรมรณรงค์คุมดองกับบัตรสลักสันดานขาดกับปงทอมมวยจำนวนบ้านนอมคเนประกอบมกระบอรกมมเปรย์กลายเปิลตมเนปีรถไดทเพื่อสายจำกามกระบอในมันเตียงตอดลายปนตายปูกอดอาหางทาจิมกระบอบรรทบบรรซอมมวยได้อาจช่วยสำรวจดอกชีวิตเพียบรุ่นในระบบปูกอดบ้านมาดองมากาพองได้ตามกระบอรกมมเปรย์เมียนปัญหาประชมแบบนาคละบาดลบเศษบันดัดเรกาปืนสดาจมเวงปอนเมียนนี้ สหกรมในคุมดองกำบัดเลือกลางทาโปเกนในแต่ประกอบมุกระบอโรคมมเปรย์หรือขมมทอมาเจ็ดบรรตอติดดับใบและซาอาตาสัญญาณมุกระบอมาจากศพพ้องหามายางเตียดมุกระบอนี่อาจจะรบประจำโนลควบกลุ่มกลุ่มซาบนไทยเป็นเลือกลางเงี้ยทัวซาจำกาเนี่ยภูมิเลือกลางเตียธาระบอนี่อาจทอยโจในไทยมุกดาซาตายจำนวนขมมในขนมเปรย์นั่งจำนวนเปรย์เชื่อการแต่บานทอยโจจีบรรตอบรรตอม สหกรมในภูมิซาวิลคุมดองกับบัดลูกศกเองมีภาษาทากวดประกอบมุกระบอโรคมุมทอมจิตประมาณดับชนะมะเฮยโดยบรรทออทามุกระบอนี่มันเตียงตัวตีหายกอมันรบบรรจุทาจิตมุกระบอเพลการะบอเนี่ยศกได้ดาวเนี่ยภูมิคละกรอนแต่นวมคเนียโรคมาดอมมากาปนอมายางติดรถเดลกาดาอาจประกอบมุกระบอนิบานคือเมียนระยะเปลือกเลยปูรถดาในเยธา ขายได้ขมมปานปลอตักสลอนังอายรกบานชานุคือจันลอกปีขายกุมเพะดอกขายอุสเพียหรือในขายมิโทนาหายประเภทขมมได้ในสกเพจารกบานุคือเจียประเภทขมมจังเอขมมประเภทนี้อายปลอพอจิตตะขมมจันลอกปีปรามเตดอกฤทธิ์อาศัยเลยขมมโตหรือก็ขมมทมลูกศกเองเรียบรอบอังปีระเบียบลางยกขมมทอมจิตแต่อายกระซาบานในกุลอภิปลออนามัยพร้อมจังจุยกาปีมันเอาขมมผดปุ้ยนั่งกับออยวิตยังบานพอง
ยิงกันหลักเชื่อเวียจองเจนจะไปกันนะรถยิงโยเชื่อปุ๊บปั้นเป็นเริ่มได้ยิงจับอบเนี่ยรถยิงโยบัดเชื่อนั่งยิงโยตูเน็ตขนมอ่ะบัดเชื่อยิงกันเนาะรถยิงโยจองจากจริงจะดมอ่ะก่อนหน้ายิงโยฟุ่มโตเวียโยดมเชื่อนั่งเวียโยโตเลิกโตเลือเชื่อยังไงโดยทางมุมวิวเห็นติดยิงเลยติดได้เป็นเวียโดยการทิมโซ่เนี่ยมันดับเส้นเส้นคลางโต้มุมก็วิวมันโตเห็นติดยิงมันเลยจะยิงเลิงยิงเลิงตลอดมุมโต้ยิงพร้อมเส้นจะได้ ดาคลิกนกมุมนกมีวิชาเจนอ๋อมีวิชาเจนโตยิงเกียร์มุนบงยิงเกียร์ยุติเวียเกียร์ยุติเวียรู้บัตรตึกตักมึงตามคนตัวเลยยิงโยโต้เนาะบัตรยิงเกียร์กุนจังมาได้ประเภทขมมไพรดาเกสกอจิตูเตอร์รวมเมียนขมมจังเอดาเนี่ยสกุลเนอร์ดับบอลเมียนไพรเชอร์ทอมทอมในยมยกมาบอริโภคนังยกมาทัวเกียร์อาชีวกรรมกลายปีนี้เมียนประเภทขมมพลัดดาเมียนเรียงสันทานโดยพลัด ขมมสักตรเจดดำไรดาเมียนเรียงโดยสักตรเจดสัตว์ดำไรนั่งประเภทขมมโตโต้ดาเนศกนิยมหาทาขมมกับปะอัจฉริยะดำลูกศกเองเอาดังทาประเภทขมมจังเอดาปุกวัดยกบานุคือขมมดาทัวสมบกหรือบังโกงในเลือประเภทดำเชื่อทมทมโดยเจดดำจริดดำจมบ๊อดดำกอกก็ดำปริ้งนั่งดำเชื่อเตียเจดดำลูกทากาประกอบมกระบอนี่ ก่อเมียนปัญหาประชมคลาดได้โดยจิตใจขมมติดหายขมมได้ทั่วสมบกหรือบังโกงในเลือดตามเชือกปูกปูคือปูกอดเหมือนเฮียนลางยกตีปลุกประชมนังกาแทะได้หรือเมียนกลุ่นแอบเซ็งเซ็งหายแบบพุงพิจารณ์แต่รถขมมได้เมียนคณีจับปีปีเนี่ยลางตื่นบนทางไปเลยนิติดกายยกขมมในเปลือกละจอมขายเพลียงทะเลได้ทั่วไอ้ตะขมมเหมือนเสือสลอมายางติดอาเตะเทจุนคลาจอมบานขมมแต่บังโกง ได้ทั่วไอ้ปูกรปิบาร์กตัวอย่างนักได้ลูกทาตีปซาลุตะขมมมันเมียนปัญหาประชมลอยดอยปูกรอาจลุบานจนล็อกปีบุญเหมือนเตอประมวยเมรีขนมวยลิดหอยขนมวยระดับกาปูกรอาจรบานประมาณปีห้าสิบลิตรหรือเลือกปีนิติดกมิญจำนายตีตังได้ปูกรยกเจนจะลุคือในดับบอลไพรสหกุมกบายภูมินังนื้อเจี๊ยดับบอลไพรลองพองได้ การยกขมมนั้นเวลาเวียช่วยดาวเรืองจางในตอนกลมยิงหรือดาวจำนวนทางปากกาหนักฝักขาดอะไรกันนะมันอาจโรยบานยิงอาจรกขมมยังโมโรลีบานุนจำจีวัตรยาทิ้งก็ทิ้งยิ้มหกหกตัวปูรอดได้เมียนมกระบอกขมมบานบ่งฮันปีระเบียบยกขมมดาวสวัสดิ์เพียบคือเมียนเนี่ยภูมิคลาคือเชียร์ยกแต่กระบาดตึกประมาณแต่เจ็ดสิบเพริ่ยปนนอดาวตุกภายในคลาในพลัดระบอกวิ้ยสำหรับอ้อยเมฆขมมตลอดมกรูนื้อนั่งระซาพยกกระบอกวิ้ยบนต่อติด ปนแต่ในภูมิคลาสติสคือยกแต่งมูแต่มาดองกาเชียยกกระบาดตึกหนึ่งพลัดขมมแจงบังโกงหรือเชียยกแต่งอ้อแต่มาดองนุ้ทัวไอขมมฉับหันเฮาหนึ่งพอดปูดประพบตาดาสังเกตคืนทาตินพอขมมขนมไพรการแต่ทอยโจได้ทัวไอปูกอดเมียนกระไดปุเรบารอมคลายมุกระบอประปัยในมูนี่บัดบ้องเนื้อไทยอนาคตกาทอยโจได้ซากระตามูจำนวนโดยเชียระเบียบยกขมมระบอประจีบรอดในบอลเซ็งเซ็งคละคือยกขมมดาวกับแจงบังโกง หรือดสมบกแต่มาดองหรือดยกสมบกแต่มาดองได้บรรดาลอยเมฆมุมงอบชีพเสกกายยกมุมนเปยยุบนังกายยกมุมดอยปลาธนามปูโดยเจตนาปัญมุจิดามกายยกมุมดอยปลาธนามปูดอยบันจะเลือสมบกมุมนังกตาบัดบองไปเชื่อได้จีจมรกดอยสำคัญบริษัทมุมคือเจตกตาสำคัญได้นอมอ้อยหันเฮาสัตมุมสระเดียงคณีนี้ได้ประเชียร์บรอดมรูปติดลูกปุ๊กเกะบัญเจธาลูกเติบตายรกมุมลุในชนามในตายปนอ ดาวซาแต่ลูกปีกาใบมะค้างมันเริ่งม้วนโดยกีไอปนตายลูกโยธาระบอนี่อาจช่วยดอสไลกับวอลกาควาคาในขนมจีบเพียบรูนเนอร์ระบอนแหนบพุ่มบานมูจำนายพองได้บ่อนต่อปีมกระบอทัวซ้ายนึ่งจมกา บันคือบ้องปลายที่เพียคลาคลาเดโรบานคมมอยึงบานตะมังเด็กเราไปกุมใจกันใจวิเวงทูตแก้งการคมดองกับบัดเมียนภูมิจำนวนปรำหนึ่งเมียนจำนวนแบบภูมิเจียงบุญรอยกุศลดาอาจสมาหนึ่งจำนวนปีปรอดประมาณปีปอนเนี่ยไม่คมดองกับบัดลุกลนเย็นเมียนประสาทาปูรอดในขนมคุมระบอลลูกคือเมียนมกระบอทัวสายจำกา ลูกทากราวปีมกระบอทัวสายจำกาปูรอดคละอาจนอมคณีประกอบมกระบอบรรทบรรซ้อมโดยเชียรกรกรอันอภรไปเชื้อรวมเมียนดองจวดตึกบอยวอพนัลรกพิษนังการกรกรขมมจีดามลูกบรรทามทาปูรอดดานนอมคณีประกอบมกระบอรกขมมคือเมียนจันปนตาลูกมันอาจกำหนดอัดบานฉบับลวนหนุตีดอยซาแต่ปูเกะรกแต่ปีตุ่มเนปีกาเงี้ยทัวสายจำกาหนึ่งรกตามเจ็ดจองแต่ปนนอย่างนากระดอยลูกความโตรจมพัวกาประกอบมกระบอนี่
bật chìm mục rồi bò rồi bây nay rồi bò nè sốc chìa dù dìa nà mò hào gì Rồi bò dưỡng dưỡng chân là thay ra tạp rì chớ bần tế Mì dì vì mục rồi bò khúm Tùy mình chân bàn bò không xa cùng mùi mùi đưa lưu phá đô tế bò bòi xa bà chìa bà rần nó ấy Rồi đi thay vì mình chân thật bất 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 thua chỉ cường xóm mà hộp à há, nâng thua chỉ ở sốt xâm rạp phía chư thức cắt mà đo chỉ đàm. Đói xa tại tầm rời ca miền trán, tớp thua ở nhà bà cốp mục rộ bò lụ tức khmùm, nâng lụ các bà tức rưu phát khmùm mùi chùm nuốn, chết kênh bằng lòng, bòm phoan phân nệ á tê thị chún, đô chỉ ca chạm tức sko bằng châu khăn ông phát khmùm, đá kê đã lụ chọp chùm mùi nâng bằng cơ rộ bò ví, rưu dô tức khmùm lê sko chọ khăn ông đốp đã lụ tay mặt đ ปัญหาแต่งอ่อนนี่เฮยได้ทั่วปะปอดอผลิตภัณฑ์ขมมไพรทอมมิจิตระบบประชาสหกุมในตามมูลฐานแนะสำรองสำรวจบนไลน์สโนว์ไพรลองลูกเซิงสกเฮงก็สำกอเคยทามุกระบอรกขมมไพรมันอาจทั่วเอาชีวเพียบระบบประชาสหกุมทูเทนุตีก็ปัญไตเวียจะแพร่มวยจุดอาศัยเพียบจำบัดในขนมชีวเพียบรูเนอร์ประจำไทยระบบปวกวัดบ้านมวยเครียดได ลูกท้าปัจจุบันมุกระบอรอขมมนี่กำปองแต่จูปัญหาประชมมวยจำนวนปลุกตื่นพอขมมเจตถอยโจ้ดอยซากาบัดบองจำรกดอยซากายกขมมปุ่มเมียนประเจกเตี๊ยตรมตรึหรือกายกขมมได้ลดบำเพ็ญสมบกหรือปัญธนำปูแต่เลือกขมมจีดำ ให้มือเป็นเตี้ยไปแต่ยังมือเคยไปบารมบอกเจ็บปวดรวมเตียงในครัวมือทะเลปัญหาแต่กระทำมิจฉาก็ยังมือเคยนะกับตากับปริเชอร์กับตาปลาทำกีมีไอ้เนยจุดบันเปรย์นี่ก็ไปไอ้ชัวออยทนเทียนขมุกเวทเลจ่อห้องได้แล้วแต่ขมุกเรื่องในคลองเปรย์กับตาเปรย์ไอ้ชัวเวทเลจ่อไอ้จังไรนะจังสำคัญคือจังนิยมขมุกนั้นคือกดกลัวแต่ศักษาต่อตามไปแต่กดไอ้รบปานนะจะตรงนั้นระเบียบยกขมุกใช่ไหมใช่หรือซาเมย์เวียกับออยยังยกตั้งเดียว ส่วนเมืองงบจราจรกับพลายเมืองบัดบองได้อายเฟอร์ปวกวนจุดลงปัญหาแต่ทำไมมุกเตียนลูกเซย์สกเฮงโยธาดับใบชายตอบแต่หนึ่งกระไดบารอมระบอบประชาสหกุมนั่งดับใบจุยปวกวาดอายตัวตัวปานจำนวนระยะเปลวเวงคือการยกขมมดาวในรอนตราพิบมายังดับใบรวมจำนายทายดาซาไปเชื้อหนึ่งขมมทอมเจ็ดพองนุสถาบันแปะป้อนหนึ่งองค์การการรถทาพิบาลกลัวยกเจ็ดตุกดักปูจำปัวปัญหานี้ ลูกทากายกขมมนุกแต่ทั่วอย่างน้าปุ่งเรื่องสมัติเพียบนั่งจมเล็ดดังดอปูรัดปีระเบียบยกขมมตามใบประเจกติชีวียงกาบ่มพลายดอปุยขมมมันต่อติดเลยไปนี่ลูกทาสถาบันแปะป้อนกลัวตายบ่งหัดบ่งเรียนประเจษฐากุมปีวิธีจึงจำขมมไพรนั่งอาภรณ์ขมมไพรเอาการตายสมบูรณ์หลังวิ่งจีบไปเสะเต้าทายราซาไปเชื่อในกงวง มันตายปนเนาะอาจุยบงเรียนสหกุมปีระเบียบสมมติโยตะขมมนังวิธีวิจับตะขมมตามใบประเจกติดาเมียนาไม่จำตรึงจำนายปูรถได้เมียนมกระบอรถขมมวิ่งกูแต่รวมขณีจองกรองเจษฐากุมหลังดับใบอาภรณ์นังทายราซาขมมไพรอากงวงนังเลือกกบัวพอรัตพอตะขมมไพรระบกลุ้นเอาการตายตุลุมตุลีนังเมียนนำลายกบัวขยมเซกบอนเดตอาซีสไรปีรถเทนีวาชนตน ในเองกิติเมตรัยเนปพลัดอัมบาลในขาดกัมปอดในขาดแก็บกัมปงประชมในกาบัดบองจมโนสเตอร์ตายแตงสรองปีมกระบอพลัดอัมบาลระบอขลุ่นได้ซาตายในชนามนี้เมียนเพลียงทะเลเกาะคายจบเจียประจำเมียนอัมบาลสำรับโปรโมทพอลเลยเนปพลัดอัมบาลอาอังทานในจิปาตะเพียบมวยได้มันทะเลาะบานการล้างตีขนองระยะเปลือยจุดสายสับชนามกันลองตัวนี้ปวกกอดสำนองปอดอรัฐาพิบาลเอาจุยอันตรากรมเรืองนี้บาปมโดยชนะเต และผลิตอัมบอลมวยจำนวนอาจนังบัดบองมกระบอประเพณีมวยนี้บัดปวกกอดมันตะตัวบานพอจำนายอย่างไวไหลคือเมียนแต่ขาดบองตะวิ่งผลิตกรอัมบอลนังเจียสมาชิกกรมประสาอภิบาลในสมาคมและผลิตอัมบอลขาดกัมปอดนังขาดแก๊สลูกเปอร์ซันอาอังทาและผลิตอัมบอลในชนามนี้นังรองพอลปะปอลคลางปีการปลายโปรลกัสเทียดได้มันทะเลาะเมียนปีมนหมก
ลูกบรรทออทามกตนังดามคายเมซานในตะไคร้เนปพลัดดัมเบลในขนมสะกุมระบอบลูกมันตอนอาจพลัดดัมเบลบ้านยกเตะตุกขนมแคลงในลายปลุกจับตังปิดามระดับมกเมียนเพลียงเกาะคายจบจินิดเฟือยอัมเบลได้จุดนังโปรโมพอลบ้านตะไคร้นุเตอร์โรลีเตอร์จิตตักวิงยังหลุดออกบานเนี่ยโดยตาเจอการเลี้ยงกระมังแข็งเกาะแคร์ปีตองใบล้อในหลายการเทิมบ้านเงียบใจโดนเรือพรมเชียร์น้อยเท่าหลอกเลี้ยงจอกจังต้องการหลุดบ้านนั่งออกบานแบบไรครับนั่งออกสังเกตต่างๆเอ็นออกตามกรอบต้องยืดรวมว่าแม่ตามมาเมาส์มากรอบกว่าลูกมันเจ้าท่าขนมระยะเปรย์ประมาณชั่งจังกรายนี่มกระบอเทิมบ้านมันใส่กะกอบหนุ่มตีได้เทิมไอเนี่ยผลัดจีจานจีปิเซกสิโกโตจายเตยบังคอมจัดโลสไลอัมบอลระบกล้วนให้เตยประกอบมกระบอบเสงปัญหาประชมแตงนุรวมเมียนกองว่าขาดกำลังโปรแกรมเพื่อการขนมสไลอัมบอลการทะเลโจดำไลอัมบอลเนื่องปัญหาขมิ้นตีพซาจำพวกอัมบอลได้ผลัดบานก่อปนตายสถานอภิบทงนทงเอาจีงเก๋สำหรับเนี่ยผลัดอัมบอลในชนามนี่คือขมิ้นอัมบอลลุ่ยแต่มาดองยังนายดาวตัวนั้นออกมาเราต้องเอาชาดาดาวตัวนั้นนะไอ้ดาวเปลี่ยนแล้วยังนายดาวตัวนั้นเราจะจ่อแล้วมันคงเป็นยังแบบเราอ่อนนี่ยังทางบริษัทก็ยังจบผ่านบ้านจ้าดอกน้องทางนี่ตอนนี้จะยังหมกบอยเซ็งเซ็งเจ้าอ่ะนั่งเรียนไอ้บอกจะพวกทางเนี่ยมันหมกนั่งเรียนจังหยาบเกินได้ต้องทำสีเกลือพลูซาโดยเด็ดดาวเราตาคนเอาอินโตการหกจบไอ้จำไงที่เคยจำยังจบผ่านบ้านได้ไหมลูกเปิลซอนทลายทาขนมการันในดักควักคาดัมเบลรอดอายนังนอมโจลัมเบลปีบอร์เตจเจียปีเซอัมเบลไทยได้เจียมเบลร้ายเมียนสมบอลซอเจียงอัมเบลทอมเจียนขาดกัมโปดนังขาดแก่ปนแต่ไว้ได้จิกได้ปรุยบารอมทอมบอมพอดนุคือเนปพลัดอัมเบลมวยจำนวนอายนังบรรโตบอบบองมกระบอประปีนีมวยนี้ประสันบาลมันเมียนดำนอสไรนามวยนุตีลูกสนาออยรอทาพิบาลช่วยอุปถัมภ์ตนผลัดหรือปลอกกำจายกาประตีบดอกกสิกอนั่งผลัดดับเบิลดามใบอ้อยปวกกอดเมียนตักจัดหลังเว้นขนมกาบันตอผลัดดับเบิลต่อติดติดสำนองโป้ไอ้ราคาบ้าไอ้ช่วยเราต้นผลิตยังมีเนี่ยปลาคาปลาเตี๋ยไปใช่ไหมดังไปยังเงินต้นผลิตบอลต่อเตี๋ยไปวัฒนายังหาอยู่ปัญหาประชมทนทนแต่หายไอ้ราคาบ้าบางเกิดปัญหาเตี๋ยตรงผลิตกล้าก่อนนั่งแอบเจ้าปลาโชว์ผลิตตัวที่ไอ้เต็งบอกบอกเต็งมองแนะนำเปียกกระทรวงอุตสาหกรรมหนังสับกัมลูกอมสุธาตัวตัวสกอธาตันพอลำบอลในชนามนี้นั่งเตยทะเลจ่อดาวซาเมียนเพียงทะเลจราญลูกมันเจ้าธาดำไรกาปราประหัมบอลในตูเตียงประเทศยังหายนะก็เมียนเลือกปีหาสับตาวได้โดยฉะนั้นจีเหมือนพอดปีเตยนอมโจลำบอลปีกลายประเทศหนุ่มตีเลือกปีนี้ดำใบกัดบรรทอยบรรทุกจำนายระบบแนวผลัดดำบอลลูกธารธาพิบาลบ้านบรรทุกบรรทอยปนเลือกกาผลัดดำบอลให้โกนโยบายนี่นั่งบรรทออนาวัตในลายลูกบรรทายเตียธากระซุ้งกำปองช่วยปังเริงรัชนาสัมปวนดักนอมตามสหกรมพลัดดับเบิลได้ดับใบเงยสรุลขนมกาปอดปัจจัยกติปอร์เมียนสไลปีกาวินยุกนั่งปอร์เมียนตีพซาจิดามวิจัยผลปีกาปังไอเนกานอมโจวิกไรดับใบกุดกงสไลตรกาสมตรกน้อยตุ่มบังดังไรปัจจัยเย็นบานตะเป็นกูอยู่บายตั้งปีกาปทอยกาบังกอเลกาพลัดเบิลกาคุดกงได้ใจเบิลให้หนึ่งปัจจัยหนึ่งเป็นเกียร์ถึงกับถักเรียนต้นต้นชมสถาบันอ้อยวิจัยรับใช้นั่งก็จีจุดในมุ้ยจุยดอกกาคืออันตรายในสถาบันบางแม่ปัจจัยมันอาจชอยต่อบานตามสไลตรกาบอกว่าเป็นเด็กเนี่ยจำเนียงคางกสิกรรมลูกมันดัดยองสังกบมาทลายทามบอลคือจีเกรียงเตะดาวจำใบบมพอดมันอาจคว้าบานโดยฉะนั้นรอดเตรียมกระตาปากไก่ขนมกาเทียนีถากามบุเชียนในอาจพลัดดับบอลบานในโคลนไอ้ให้ในขนมสถานเพียบดาวกาสิโกนั่งแหละพลัดดับบอลกบปงใต้ประชมนังกาบัดประจำโนแบบนี้รอดเตรียมแต่ลูกไดเฟอร์อันตรากรมแต่ตามระดับเพียบได้อาจเฟอร์บานดับใบอ้อยปุ๋กกวาดเมียนตัดจัดพลัดดับบอลในชนามกราดกราดติดยังเป็นทุกปีเอาเก็บมวยยังอุปถัมเชียตุนจะปรับใจเนี่ยก็อย่าดอกเสียปัญหาจางไอ้บอกว่าในทีปียังไงคือจิตใจอุปถัมทนนะอุปถัมคนนั่งคือน้องเลยทายังจุยแทนจะหรือปะมันบอลกอดจัดบานนั่งนำไปกอดบานยังโน่แทนแล้วนำไปกอดตองยันเพื่อการยังจำนวนที่ประวัติแต่ซื้อบอลนั่งคือมันที่จำนวนได้เชิญมาเนี่ยไอ้ปะมันก็คือมันเชิญในปีแต่ยังมันเชื่อทางเออตอนนั้นเป็นตัวนั่งคือจีเรื่องมวยไทยทางบาลไอ้เธอบานการพลัดดับเบิลในกัมพูชาการเมียนตังไปยูเยนามาคายหายเมียนตายในขนมขาดปีปนน็อคือขาดกัมพอดในขาดแก่สอบไงในกัมพูชาเมียนมันโดนพลัดดับเบิลจำนวนประมาณปีในขนมขาดกัมพอดในขาดแก่ได้เมียนกรมพลัดตะก้อเจ็ดปีรอยกรม
การปิดชั้นนำปีปอนด์นับปรมปีกันลองตือกรมโฮนคอนเฟเดลบ้านซาลบองนอมเจยอมเบลกัมพูชีเจียมมาไพตาวน์เตลุ่ยตีปซาประเทศบารังก็ปัตย์ชั้นนำนี้กรมโฮนนี้มันมีนำเบลสำหรับนอมเจนจิตตีปลูกเกษตรกรมันอาจพลัดตำบลบานลูกวิจัยมันดัดไฮลีเอียงได้เจียแกนยุกรมโฮนคอนเฟเดลอาอังทาอัตเทติจนในประเทศบารังตัวสกอลทาวน์บัลกัมพูชีเมียนกุนเพียบอโดยฉะนั้นลูกทาการปงเริงกุนเพียบการไก่ฉไนนังกาดในมัดสัญญาอัยบานตรำตรึนังอาจุยอัยอมบัลกัมพูชีเมียนเกชมูฮบัยละบานโดยมริกมโพดยังโดยฉะนั้นได้บาดเจ็บบรรทออตัวที่นี้ขยำบาดเฮงสกอลสมจุนปรมินบรรจอมคนไทยคณะป่าประชังและไต้เมียนจำนวนยางหมดมอมท่าสหกุมอันตรายเจียนช่วยสวายโรคดมนอสไลเป็นจอบจำนวนนโยบายในกัมพูชีดับใบบากอากาอ้อยคณะป่าสังกูเจียโจรวงประกวดประเจงบอชนาวจีดในชนามปีปอนดับรำใบขมกนี่คนไทยแนะนำเปียคณะป่าการอำนาจอางท่าคณะป่าประชังปราใจเลกาปึงแปะบรเตอ้อยช่วยอันตรากุมเตอร์บอบหลุนแสนโครงการสวายโรคดมนอสไลนโยบายนู่กรมกรรมการได้เคาะคานบรรบานตัวเลงสรกำนัดขนมปิธีบนโจชนามขมายบานเตรียมนอมคณีประดับไม่ได้เจงตาวาดัญญ์เตาดับสถาบันนำไปเตรียมที่ยกประชนวลจำนวนบุญข่ายสหจิตตัวตุยอ้อยกระทรวงการเงี้ยเจงมกอันตรากรมเตาถักไก้อ้อยบักประชนวลอ้อยกรรมการนำไปอภุเกอาเมียนระดับเพียตัวเลงสรกำนัดแล้วก็รอยปิธีบนโจชนามขมายกรุธนาจาราจรยะเปลใบไงเนียกาพิธีบนโจชนามทำไมประไปนิจเนาตูเตียงประเทศจับพิธีไงตีดับบัวดอกไงตีดับประมวยเมษาเมียนจำนวนห้าสปรามกะไหนขนมลูกบรรดาลอยมนุษย์สลับมาภัยประมวยเนี่ยนังโรดบัวทงสราจำนวนแปดสมวยเนี่ยบาดเทียบตะนังชนามปีปอนดับประปีเมียนกาถอยจ่อจนจะดามเพียแต่พนองรุ่นนักคมกบาลหรือเมียนคมสายโกจากขาดสตึงไตรจีเยี่ยมประรบพิธีบนโจชนามทำไมประตูใบจิบภูมิระบอบปุ๋เก้ตรวจตักลางเล็กภูมิแต่งสร้องได้ซาตมนกเวรีกีสนีเซซางกลางปีอย่างน่ากระดอยการประรบพิธีบนนี้ปุ๋เก้ตายแต่ทวนลางจิจารันจำนวนหมอกหายให้ระหดมาดอปัจจุบันนี้เนี่ยภูมิเราตายประกันชอบประไปนีแซนเปรนประเกณฑ์จังหันประซองจะเรียงรอชนะมันได้อาคารไล่ขนองอมลองพิธีบนโจชนามทำไมกระทรวงทนเทียนตักนังอุตโตนิยมประกาศอ้อยปรอดปรงประยัดจำปูปาตะพูดกอรันเตะนังชาลกันตระนกเปิลเมย์รกาลจังเพลียงขนังอำลองเปย์ทนายบนโจชนามจงกร้อยคือจะปิดทนายตีดับปรามดอกทนายตีดับปรำปีค่ายเมษาการอำเปียงเหนียวนี้กร้อยเปย์กระทรวงทนเทียนตักบานประกาศก้าวปิดทนายตีดับปรามค่ายเมษาท้านกเพียคังเจียงประเทศกัมพูชีตะตัวรองอติโปสัมเปียเทียบนังมังกออเมียนเพลียงแคลปีไม่ชมตะจันสเตอร์ตูเตียงประเทศกัมพูชีจะปิดทนายตีดับปรามดอกทนายตีมาภัยมัวหรือตีมาภัยปีค่ายเมษากระทรวงการเชียร์กอทาขาดมวยจำนวนนกเพียเปียยอบไอ้หนังเมียนโกรันเตะหนังเชียวกันตระนกอมลองทนายตีดับปรามดอกทนายตีดับปรำปีไม่ซาก้าปีทนายตีดับปรามค่ายไม่ซาเตะโปรอดจิจารันขนองนกสกโอเชร์สกมาไล่หนังกรงปล่อยปาดขาดบนตีมันเจ๊เต้าบางเชียวกันตระบอกเบาโคยขาดขนองลูกเมียนสกโอเชร์เชียวกันตระบอกเบาจำนวนดับเตะสกมาไล่มวยเตะหนังกรงปล่อยปาดโคยขาดจำนวนสายสับปรำปีเตะลูกนันเองกัญญาเนี่ยสนับจิตเตมิตรัยการปฏิบัติสายระยะเปลี่ยนมวยมองในวัตถุอสิสไรเจียปิศาขมายในเปลี่ยนนี้จับใต้ปนเลยเยอะเข้มสมจุนปอดลูกในเนียงพร้อมอย่างกรมครูซาแต่งอ้ออาจูประกอบตายหนึ่งสกดายซอกจำรานรุงเรื่องกบใบเคลียงเกลียดลายขยมบาดแปนสมเม็ดขยมบาดเฮงจักกอลพร้อมแต่งกรมกลางเอตังอ้อในวัตถุอสิสไรส้มออกคนหนึ่งส้มจมเรียบเลียบาดส้มจมเรียบเลียวิทยุอสิสไรซาตามระลกเทียดอากาศคล้ายหรือ short wave ตามกำรัดนั่งกำปูโดยต่อตนิปีพฤกษ์จะปีมองปรามกันละดอนมองประมวยกันละซายตามระยะระลกเทียดอากาศคล้ายมวยเหมือนใบปอนประปีโรยสายสับกิโลเฮิร์ตสมานนั่งกำปูมาเผยปีใหม่หนึ่งมวยเหมือนปรามปอนปีโรยเจ็ดสับปรามกิโลเฮิร์ตสมานนั่งกำปูมาเผยใหม่แต่ยบจะปีมองประปีกันละดอนมองประใบกันละตามระยะระลกเทียดอากาศคล้ายประมวลพวนประปีโรยกิโลเฮิร์ตสมานึงกำปูสามสิบมวยเมตรหนึ่งมวยเมินปีพวนมวยโรยสายสิบกิโลเฮิร์ตสมานึงกำปูมาไพ่ประมาทลุงในนิ่งก็อาจสดับกาบสายระบบยืมตัวตามประปวนอินเทอร์เน็ตดาวิจูดการเกหะตุ่มปัว www.rsa.org/khmer กล่าวปีนี้ลูกเนียนเนียงก็อาจอ่านนังเทศนาปรเมียนวิชูอซีสไรเลือกตุลสับใดระบบลูกเนปตัวส่งลูกเนียนเนียงโจทย์การบันไดสังคมเฟซบุ๊กและเมียนอาศัยฐาน
www.facebook.com/RFA Cambodia និង YouTube www.youtube.com/RFA Khmer Video សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា